엄마 강아지는 왜 움직이지도 않고 가만히 엎드려 있을까요? 엄마 강아지의 딸사랑은 남달랐습니다. 거울 좀 봐. 넌 이 세상에서 제일 이뻐. 제가요? 맛있는 거는 언제나 딸을 주려 했어요. 그뿐인가요? 눈이 오면 항상 눈 치우기 힘든 엄마를 돕는 효녀였습니다. 배고픈 아기 강아지는 높은 곳에 있는 밥그릇을 맴돌고 있었어요. 그 순간 어미 강아지는 조용히 앞다리를 낮추고 엉덩이를 높이 든 채 마치 올라와 라고 말하는 듯한 자세. 머뭇거리던 아기 강아지는 결국 엄마의 등을 딛고 올라가 그 위에서 냠냠 먹기 시작해요. 그리고 그때부터 어미 강아지는 단 한 번도 몸을 움직이지 않았습니다. 불편해도 아파도 밥을 다 먹을 때까지 가만히 기다렸어요.